হ্যাঁ? ও না, আমি সাইদ আলী বা। হায় রে, হায়, হায় রে, হায়। এই, এই, সবতা উল্টাই লিছস। ঠিক কর। হায় রে বা, সাইদ আলী চাচা গাইল দিলাইছ নি? ওবা, হুনো, কালান্দি পাড়া থাকি বনো রে ওবা, খালি বউ আর মাইজির জ্বালায়। না, না, গাইল দিছস না, ঘটনা অইছে গিয়া, তুই উঠিয়া কইছস, "ও মনাই চাচা, আমি সাইদ আলী চাচা বা।" আসলে না, কইতায় আছলায়, "আমি মনাই বা সাইদ আলী চাচা।" হায় রে ওবা, আমি হুশে মাতরাম না রে ওবা, বুঝছো নি? আমার জানখানতা তুমি রক্ষা করো। বাড়িত গেলে মাইজি আর বউয়ে এক জরিতেও শান্তি দিরা না, বুঝছো নি? কেনে বেটা মনাই, বউর লগে দরবার করিলছস নি? ইতা পারে না রে বা। বউগিন অইলো মায়ার জিনিস, হুঙ্গা দুইটা দিলিস। না রে বা, সাইদ আলী চাচা, বউর লগে দরবার দিয়ান কিচ্ছু না, বুঝছো নি? আচ্ছা, কও চাইন, আমার মুরুগি কিতা কও? কিওর মুরুগি বেটা মনাই? হ্যাঁ, তুমি মাতিও না, আমারে মাতবার দেও। কেনে বা, তাইন মাততা না কেনে? ওগো চাচিজি, হুনো, তুমার জামাইর গেছ থাকি মুরুগিগু লইয়া কাইলকে রাইত তিনবার উড়া খাইছি। 10টার ভিতরে মারছইন মাইজিয়ে, 12টা বাদ থাকি 1টা পর্যন্ত ফিটাইছইন বাবায়, 1টা বাদ থাকি ফজর পর্যন্ত ফিটাইছে আমার বউয়ে। হ্যাঁ, তুমি ফিটা খাইলে তো আমার কিচ্ছু করার নাই রে বা মনাই। এরে হুনো, চাচায় যে শর্ত দিছলাম, একটু মনো করো, ফ্ল্যাশব্যাকো যাও। আব্বা, তার মুরগিটা কিতা আবার আইছে নি বা? ওরে ভাই, তোর বাপর গেছে এই মুরগিগু লইছি নি, আরে পাপ করছি। বেটায় কিলান কিতা করিয়া বুঝছো, মুরুগ ডেইলি ডেইলি বাড়িত আনিলায়। আহা, মনাই, কথাখান মনো করো। যে সময় তুমার গেছে চাচায় মুরুগ বেচলাম, অউ সময় তুমারে কইলাম যে মুরগর দাম 600 টেকা। যদি মুরুগ ফিরিয়া বাড়িত যায়গি, তে 300 করি দিয়া নিতায়। এখন 10 বার যদি আয়, 300। অর্ধেক দাম, খালি তুমার দায়। হায় রে বাবা রে পুতরে, ওবা, নিলাম তো কাইলকু তো তুমার টেকা 300 দিয়া মুরগিগু নিলাম, তাইলে আবার মুরগিগু তুমার গেছে কিলান আইলো কও চাই? এখন কথা অইলো রে পুত, আবার নিতে অইলে আবার 300 লাগবো। আমি তো শর্ত ভঙ্গ করতাম পারি না, হেষে বেইমান কইবা চাচারে। এরে, এক মুরগি তুমি কয়বার বেচতায়? ও মাইজি, ই মুরগির দাম পড়ছে 900, আজকে 300 দিলে কত পড়বো জানো নি? 1200। ওই, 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 ওই রে ভাই রে ভাই রে, 1200 টেকায় বুঝছস নি, ছাগল মিলে। ওবা সাইদ আলী চাচা, আল্লার দুয়াই লাগ, আমি মনাইরে অবলারে তুমি আর ঠগাইও না, বুঝছো নি? আল্লায় বরদাস্ত করতা না, আমারে মুরুগ গুতা কই রাখছো দিলাম। মনাই, শর্ত ভঙ্গ করিলাইরায়, আমি কিন্তু কথার বাইরে এখনো গেছি না। ও বেটা মনাই, পয়লা দিন নিয়া মুরগগু জবো করিলে না কেনে? জানে ওলা খর। মাই গো মাই, মুরুগ তো বেটার গেছে কিনিয়া নিছলামউ খাইবার লাগি। আমার বউয়ে যেমনে বেটার মুখো হুনছে, 42টা ডিমে 48টা বাইচ্চা ফুটায়। তাইনও জিনিয়া পড়ি গেছে। উঠিয়া কয়, "না, না, মুরুগ খাওয়া যাইতো না, এগু রাখতে অইবো এবং ডিম ফুটাইতে অইবো এবং বাইচ্চা দিতে অইবো, অউ না খাইলাম না।" আর অখন ই বিপদর মাঝে পড়িয়া খালি দৌড়িরাম। কিতা বাবা, 42টা ডিমে কুনুদিন 48টা বাইচ্চা ফুটছিল নি মুরগির? ফুটে বেটা, যেলা সাইদ আলীর ঘরো তুমার লাখান বাইচ্চা জন্ম অইছে। হায় রে বা, সাইদ আলী চাচা, অত মাত না হুনো। অখন মুরুগ কই? আচ্ছা, তুমার লগে মাত না। এ মতই, মুরুগটা কুন জাগাত রে ভাই, কও চাই? মুরুগ বর্তমানে অইলো গি উগার তলে, কিন্তু চাবি অইলো গি সাইদ আলীর কমরো। সাইদ আলী চাচা রে ভাই রে, আর বেজাল না করিয়া সোনা বাবা নু পুত নু, বুঝছো নি? তুমার তো টেকা দিছি বারো রে। মুরুগ গুতা দিলাও, মুরুগ গুতা দিলাও, অগুতা লইয়া বাড়িত যাইগি, আর নাইলে আমার বউয়ে ঘরো গিয়ালে শান্তি দিতো না, বিলকুল মাইর লাগাই দিবো আমার লগে। মনাই রে বা, বেইনসাফি মাত মাতিও না, কথার ঘড়ি যাও। চাচা, ও সাইদ আলী চাচা, অখন আবার কিওর টেকা বা? তুমার কিতা বিবেক ইনসাফ কিচ্ছু নাই? তুমি আমার গেছে 600 টেকা মুরুগ বেচছো, উঠিয়া কইছো, "বাবারে, যখন মুরুগ আমার বাড়িত আইবো, টেকা 300 দিয়া নিবায়।" মুরুগ তুমার বাড়িত আইছে, এর বাদে টেকা 300 দিয়া নিছি। মুরুগর দাম অইছে গিয়া 900 টেকা। অখন আবার তুমি কুন বিবেকে আমার কাছে টেকা খুদরায় মুরুগ নিতে সময় আরো 300 টেকা দিতাম? কও চাইন রে বা চাচা, মুরুগটা দিলাও রে। আর কিরাইও না আল্লাহ কা বাস্তে আমারে। ওই, অখন আবার কিওর টেকা দিতো তুমারে? একবার তো 300 টেকা দিয়া মুরগি নিলো। জাহানারা বানু, জিকাও মনাইরে। এই যে মুরুগ যে সময় ফিরত আইবো, যাইবো, আইবো, যাইবো, ইখান কিন্তু শর্তত আছিল না। অতএব যতবার আমার বাড়িত আইবো, 300 করি তাইন দিতে অইবো, নায় নি মনাই? বাবা, অনে কিতা করতায় কও চাই? তার মুরগিটা দেয় না নি, কও চাই তুমি? মতই, তুই আমার জন্ম দেওয়া ফুয়া অইয়া বেটা, ইতা কিতা মাতস? ইলা কিলা আমি দিলাইমু? কাইল রাইত থাকি চাউল, ধান, এরপরে গম খাইছে। এই যে একটা খরচ অইলো, ইগুন কে দিতো? তুমার কুনু বাপে দিবো রে বাবা? মনাইর লগে মাতো। জানে অলান কইরা গিয়া রে, গুলামর ফুয়া কিতা করতাম, বুঝছো না? খালি বউ আর ফুয়া সামনে। না, মার্ডার করিলাম মানে, মার্ডার করিলাম মানে। আচ্ছা, যাক, বাদ দেও। তুমারে টেকা আরো 100 দিমু। 100 দিমু নগদ, মুরুগটা দিলাও, যাইগি লইয়া। এরে হুনো মনাই মিয়া, সাইদ আলী বেইমান নায়, কিন্তু কথার বরখেলাপ করইন না। ও বাবা রে ভাই, কুন ভুল করলাম? মনাই, কাইন্দা লাভ নাই রে ভাই, বেগ আছে না, ডুবাই নিছস। ও না রে বাবা, জাংরার বাচ্চা, তুমার টেকা 300, আর তো রাখতো। অউ যে তুমি মনাইয়ে কথা রাখছো, বুঝছো নি? চাচার কথা তো লড়ছড় পাইতা না, তুমার মুরুগ তুমি নেও আইয়া। যাগো বান্দি, যদি 42টা দিবো, যদি 48টা দিন বাচ্চা দিবো না, বুঝবে। হুন, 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 হুন। কচু দিয়া ডাইল দি খাইতে খাইতে ভালা লাগে না। কত তোরে কইছি, ফুয়ায় যখন মুরগি একটা আনছে, তে ওগুতা জবো করি খাইলে। ওগুতা খাইলে না, এক টুকরা মাংস নিজেও পাইলাম না। ফাঁকদি ফাঁকদি গিয়া সাইদালি বার্তায় কি কি জ্ঞান তো মুরগি ওটা। ইতা খালি চিল্লাও, বর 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 বর, একলা একলা ঘুম থাকি উঠতেও শুরু হয় এফএম রেডিও আর কুনতা না। তোমারে কতবার কইলাম, বেটিয়ে শখ কইরা মুরগিটা রাখছে ফালতু করিয়া। আর সাইদ আলী ভাই ওটা কইছইন যে একবারে 42টা ডিম পারে। জি অয় আব্বা, সাইদ আলী চাচায় কইছইন নানি, অউ মুরগিয়ে 42টা ডিম পারে আর 48টা বাইচ্চা ফুটায়। অয়, ইগু মনো কয় আদিল কিলা সাইদ আলী ভাইয়ে নানি ওগুরে জন্ম দেওয়াইলিছইন, বুঝছো নি? এক মুরগিয়ে তিন আলির উপরে ডিম পারতো পারে না, মানে 12টা। এর বাদে কুদাইলেও আর ডিম বার অইতো না। ইতা কি জাত মাত মাতরায় তুমরা? তুমি ব্যাম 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 কররা কিতার লাগি? আমি কুনতা বুঝলাম না। তার যদি শখ করি আনছে মুরগি ফালতো, হে 14 বার গিয়া তার বাড়িত মুরগি আনবো। তোমার সমস্যাটা কোন ইগু জবো করি খাইলিলে তুমরার সমস্যাটা কিতা? এক টুকরা মাংস নিজেও খাইলো। আব্বা, আপনে তো চিল্লাচিল্লি কেনে করইন? আপনার সমস্যা কিতা, হি? আমার মুরগি একটা না 10টা ডিম পারুক, ইখান দিয়া আপনে কিতা করতা, হি? আমার মুরগি আমি জীবনেও জবো করতে দিতাম না। ও টিমাইজি, সরকারর খাইরায় তো আর ঘরর মাঝে ঘুমাইরায়, কুনতা বুঝিরায় না। চিনো নি সাইদ আলীরে? যে সাইদ আলী নানি আর দিন মুরগি গেলে নানি জবো করি খাইলিবো, আর একটা কইবো গেছে না। যে শুদ্ধ করে কইবো গেছে না, চিনে নি? আমার মুরগি, আমি বাতাসার মুরগি, সাইদ আলী খাইলিতো, তার পেটর কইলজার ভিতর থাকি আমি টাইন্না মুরগি বার করমু না? না, তুমি পারবায় রে, শুনো, আল্লায় তুমারে ই ক্যাপাসিটি দিছো। ও মাই গড, আম্মা, আপনে ইতা কিতা মাতরা, হি? আপনার মুরগি মানে ইটা আমার মুরগি। ইয়া আল্লাহ গো মাই, তুমিও যেন এক জাগাত চলি যাওগি। তুমার মুরগি যেটা, আমার মুরগি তো একই তো। হায় রে হায়, অউ নু মুরগি আরো টেকা 300। হ্যাঁ? 300? 300 আরো মানে কিতা কস বেটা? বুঝলাম না কুনতা। ও মনাই, জবান ইখান তালা মারে না কেনে, লাগাম লাগাইয়া। পারছি না রে ভাই, কিতা ওরা বেল্লাত্তি বারইয়া আইলো। ইতা কিতা মাতরায় একলা একলা, হি? আর 300, ইতা কিতা মাতরায়? ও মনাই, কিতা কস বেটা? হেদিনকুর লাখান কিতা আরো 300 দিয়া আইছস না কিতা? হুনো গো মাই কাহিনী। মুরগি তো কিনছি টেকা 600 দি। সাইদ আলী বেটায় উঠিয়া কইছে, "তুমার মুরগি তুমি কিলান রাখবায় তুমি জানো রে বাবা। আমার বাড়িত যতবার আইবো মুরুগ, তুমি টেকা 300 করি দিয়া আবার কিনিয়া লইয়া যাইবায়। হাফ টেকা দি।" আমি বললাম, "আচ্ছা, ঠিক আছে।" 600 দি কিনার পরে এই মুরুগটা, বিয়াদব মুরুগটা আবার গেছে সাইদ আলীর বাড়িত, আবার টেকা 300 দি আনলাম মুরগি। ও হেদিন হিরিবার গেছিন কিনানি, যাওয়ার পরে অখন আনলাম। আনার লগে অখন মুরগির দাম গেছে 1200 টেকা। ও সোনার মাই গো রে, তুমি ইতা কিতা মাতরায়? ও মুরগির দাম 1200 নি? তে? আচ্ছা, মুরগি তো পাতলা পাতলা লাগে গো। কিতা কস বে, পাতলা পাতলা লাগে না? সাইদ আলী বড় রাখিল, দেখি চাইন গো, মেলাইও না। ও ভাই, গেরান গন্ধ, বিটর গেরান সব তো ঠিক আছে, আগরটার যেলান গন্ধ করতো, ওলানো দুর্গন্ধ করে, বুঝছো নি? কিন্তু মুরগি বদলাইলো না কিতা? দেখি চাইন, উবা, চিল্লাইস না। ও মাই, ও তো চউখ ঠিকউ আছে গো, অখন চিন্তা কররাম, ওজন কমলো কিলা? সাইদ আলীর মুরগি কিতা একটা নি, তুমারেও বারবার অউ একটা দিবো, তার উগার তল ভরা মুরগির চাওয়াইনতে, বুঝছো নি, মুরগিনতে অইলা গেলাম বাচ্চা। 600 দি মুরুগ আনলায়, আরো দুইবারে তিন তিন 600 দিয়া মোট 1200 দিলাইলায়। বাবারে একবার জিকা করছিলে নি, ও বাবা, ওলা ওলা করিলিরাম, ও বাবা। ই অত আইন তুমাতানরে কে দিছে, নিজর দায়িত্বে নিজে গিয়া কাম লইলিতায়। হায় রে বাবা রে, পুত রে রে হুনো। আমার বউয়ে তো জীবনে কুনু কিছু চায় না আমার গেছে। এ মুরগি চাইছে বা। আমার বউয়ে তো কইছে না, মাইনষর বউয়াইন্তে কইন সোনা দেও, এই দেও, সেই দেও। আমার বউয়ে তো ইতা কইছে না, এ মুরগি চাইছে। ই মুরুগ কিতা 1200 বর্তমানে দাম পড়ছে মুরগর। ই আমার বউর লাগি যদি মুরগর দাম যদি 12 কোটি টেকা অয়, তাইলে আমি বুঝছো নি, কিন্নি বেশি আমার বউর কথা রাখমু, মুরগির বাচ্চা আনিয়া দিমু। ধরো, ধরো, ঘুরে রাখো। রাখো। ও বেটা, এক কাম কর রে পুত, এক কাম করো, মুরুগটা জবো করি খাইলা, নাইলে সাইদ আলী দিবো দান দিয়া আবার জিজান নানি। বাদে যাইবো, বাদে আরো 300 দিয়া আনতে অইবো। কুনু লাগানো রেহাই পাইতায় না, কুনতা মাতস না। ওই রে পুত, ওই রে পুত, তুই ওগু খাইলা। ওই, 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 ওগু খাইলা। তুমার তো জিভরে আল্লাহ, এক জিভরে আল্লাহ বানাইছলা, বুঝছো নি? খালি খাই, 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 এ রে হুনো, দুনিয়ায় রে মানষে খাইতে পারে না, দুনিয়ায় মানুষ খায়, বুঝছো নি? তুমার তো 10 জন তো ডায়াবেটিস অইছে। গেলাম বাচ্চা, এদিন কইতাম, "বাবা, আমার জানে কর লাল শাক খাইতাম, তুই এনে দিলে আমারে কচু তুলিয়া।" অইছে আব্বা, আর চিল্লাইন না যেন। এরে গো, আমার মুরগি মনো ডিম পাড়িলার। কিলান বুঝলে ডিম পাড়িদের? তলেদি গরম লাগে। কিতা? ওই। গরম লাগের নি? ওই। কাম বাড়াই, কাম বাড়াই, কাম বাড়াইতে দে কাপড় চোপড় বড়াইলো নি, মুরগি ইমান বিটিচ্ছে। ছি, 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 অইছে নি? বিটিয়া বড়াইয়া দিছে, যা বেটি ঘরো যা। হারামজাদার ফুড়ি কইছে, "ওগু খাইলিতে খাস না।" আম্মা, আমার মুরগি একবার না, 10 বার বিটলো গো আমার। তবে কি হয়, আবার লাগে, ইয়া, দেখি কি খাবার অইছে, সিরা মনে করে খাইলে গুলিয়া। ও, তুই তো কিতা জবো করাইলাস না কেনে, বেটিরে কুনু মন্তে বুঝে, তুই খাইলে অনে এক রান, বাবায় খাইলাম অনে এক রান, আউপ কই অইলে কি টান টান দে তিলি কইলজাটা কামাইলিলাম অনে। ইয়াল্লা, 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 তুমার এক জিভরা রে বাবা। তুমার এক জিভরা, ও জিভরা তুমারে খাইলো। ও জিবরায় খাইলো, তো খানি খাও রে বাবা, তারপরে ইগু মুখা কেনে চো? ও বাবা, ও কিতা বাবা খাইলে বাবা যে জানে করে বা দেশি মুরুগ তো বুঝছো না। তোমারে বাজার থাকি আইনা হার মারি খাওয়াইবো। দূর, দূর গেলাম বাচ্চা, এদিনও কইলাম বাবারে রে বা লাল শাক জানে করে আইনা দিছস, কচু তুলিয়া এক কলইটা কতটা খাইলে বুলে ভিটামিন আর তোমার শরীরের রক্ত নাই, রক্ত শূন্যতা না কম। মুরগির বলা তা লাগে না কত খাওয়াই। এ বাবা, এ। ওই যে কেন্দ্রে লইয়া যাও, লইয়া যাও। আচ্ছা, আচ্ছা। তো আপনার যাউক্কা, আপনে আর মুরগি খাওয়া লাগতো না, আমার তো গিলা কই যায়, আপনে না খাইতা না, আর নাই নি। এই গো মাই, এই গো, যে বই নারী বেটি গো, না, তুমি আল্লাহ তোমারে যে কিতার লাগি আমার ঘরো দিতা, ওই তোমার লাগি মাতরাম না, গুলাম বেটি, আমি আমার ঘরো। এরে বাজে আছে। ওরা কর, ওরা কর। কি একজন জ্বালা মাঝে পড়ছি। এ, গেলে কই বে তুমি? দেখো, জানি কেউ নাই। চুরা বাচ্চা, চুরা বাচ্চা, আমারে মুরুগ দিয়া, বেচিয়া, হে আমারে কিরা। আমি এত না। আমি লম্বা চিন্তা করিস না, বুঝিস নি, কর। তুই আমার কথা মানছিলে নি, কতবার। আজকে মাপ পাইবো, আমি কুনছি। ডাক দে, নিমাই মুজুরি বেটারে ডাক দে। ও সাইদ আলী চাচা, সাইদ আলী চাচা। এই বুড়ে। বাহ, যাই। হায় রে, ওবা দেখলে তো ওই বাকি। ও বাবু, মেলাই, মেলাই না মুরুগ কই? আর মাত্র 11 দিন, বুঝছস নি? এখন তো দেখবে এক সপ্তাহের ভিতরে 42টা ডিম পারবো, বুঝছস নি? তোর বউর তো লাভ ধরিলছে বেটা। ওই, ওই, তার বউর তো লাভ ধরিলছে, ও বা সাইদ আলী ভাই। মুরগি একটা কিনছিল তোমার কাছ থাকি 600 টাকা দি, প্রতিদিন আইও তোমার বাড়ি। বাবা রে পুতরে, ই 7 দিনে মুরগর দাম উঠছে গিয়া 2700 টাকা, বুঝছো? মুরগটা দিলাম। ইতা আমার নসিব রে বাবা, নসিব। ছি, আর কত এক মুরগি বেচিয়া খাইতায়? লাভ নাই গো মাই, লাভ নাই। আমার তো চিন্তা লাগছে কিতা জানো নি, বেটা খয়বরো গেলে ফিরিস্তারে নি বেচিলা বেটায়। ও হুন্ডাই নি। তোর যে বাপ রে ভাই, সাইদ আলী বেটার নাম, আমারও ডর করে। ও বা হুনো, আমার মুরুগ কই? ইন্না লিল্লাহ, হ্যাঁ? খাইলা বাড়াইছিল নি? খালি খাইলেই তো কেনে ভাই, এক সপ্তাহ ধরি তোমার বাড়ি আর যার অইলে আমার ফুয়ায় 300 করি আইয়া কিনে। না তো বা মন্তাজ আলী, আমি হিসাব করিয়া মুরুগ তুলি, বুঝছো নি? জুঙ্গাত, বাড়তি কোনো মুরুগ আইলো না তো। ও সোনা মাই গো, কিলা বা বাড়িত আইতো, আর কালকে রাইত নানি মুরগি একটারে বিসমিল্লাহ কইয়া নানি, আল্লাহু আকবার কইয়া জবো করিয়া নানি, আমরা বাপুয়ায় বুনা করিয়া নানি, কাম কাম করিয়া খাইছি। ওলা না ডিবরা দিবা আইছি। ইস, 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 মন্তাজ আলী, এই তুমি মানুষ না জানোয়ার বা? তোমার জানে দিল কিলা রে বা, ই মুরুগটার গলার মাঝে তুমি ছুরি লাগাইতায়? তুমি কিলাখান মানষর গলাত ছুরি লাগাও? হ্যাঁ? ডাইরেক্ট সীমার গো মাই তোমার বেটা, বুঝছো নি? কিপটামি করতে করতে ইজ্জত ধরাইছে। ইটা আমার ব্যক্তিগত বিষয় রে বা। টেকা 50টা দিয়া যাওগি। কিতা বা, তোমার বাড়িত যে আইছি, তাও কিতা ট্যাক্স দিয়া যাওয়া লাগবো নি, হ্যাঁ? আরে ভাই মন্তাজ আলী, তুমি যে জবো করিয়া খাইছো, ইটা তো আমি জানতাম না। 30 টেকার ধান তোমার ঘরর পিছে আমি ইনভেস্ট করছি, আর 20 টেকার ধান করছি জুঙ্গাত। চিন্তা কর রে ভাই মতই, তোর বাপ সাইদ আলী বেটা কত বড় বিছুয়া। ওই, ওই, সাইদ আলী ভাই, তুমি গিয়া প্রতিদিন ধান ছিটাও নি আমার বাড়ির আঙ্গিনায়, আর আমি প্রতিদিন আমার মাইলেনরিরে বকি মুরগি হকল ধান ফালাই দের আমার ছানিয়া। আল্লায় কেনে যে তোমার ঘরো আমারে পাঠাইছিলা। আরে গো মাই, ইতা মাত বাদ দেও, বুঝছো নি? বিচারায় আমার গেছে টেকা 50টা খুঁজছইন। ও বাবা, টেকা 300 আছে কেনে, ধরো। 300? অত টেকা কেনে? আরে বাবা, মুরুগুতা খাইয়া খুব মজা লাগছে, বুঝছো নি? বড় আরাম পাই, ওটা লাগি দিলাম। ও 3000-র মিল দিছি, আইয়ো রে। আর তুমি যাও গাড়ো, মুরুগ আছে। কিতা গো? হ্যাঁ? অত টেকা দিয়া গেল কেনে? 3000 টেকা এক মুরগির দাম। যাইতে সময় কিতা কইয়া গেছে, ইখান হুনছো নি? হায় রে হায়, টেকা তো টাকায় খেয়াল করছি না, কিতা কইছে? ওবা, কইয়া গেছে উগার তল দেখতায়। হ্যাঁ, ইতা কিতা কইছে? ও সোনা ভাই, হ্যাঁ? ইয়াল্লা। তোমার মুরগি গেল কই? গাগায় খাইলাইছে। হ্যাঁ? গাগায়? গাগায়? কার কথা কইরে? মুরুগ ছাড়িছ না কিতা কুনুবায়? না বা, আমি যতটুক বুঝরাম, মনাইয়ে তুমারে কাম লইলিছে বাজান, সে বরে। ও কিতা কস বেটা? ইখান অইবো কিলা? এ তো চুর নায়। হে চুর নায়, বালাউ করছে। তুমি তো তার লগে বাটপারি করছো। হ্যাঁ? ও মতই, তোর মায়ে কিতা ইখান ঠিক কইলো নি বে? ওই রে বাবা, 3000 টেকায় সারা কুট্টি খালি। আহা, চিন্তা করিও না বেটা, এর বাদেও লস নাই, এক মুরগি 3000।